安，我系 Mira， 今日咧又翻到嚟呢个心事台嘅时间啦。咁上几集咧就讲关于爱情嘅部分啦。咁今集开始就想讲朋友，因为其实咧我都冇特定 plan 好下次要做咩主题，全部都系根据上集，然之后一个一个延续咁样嘅。咁而我啱啱喺 IG 度咧都有问大家，就系有啲咩人你系一定唔会同佢做朋友嘅呢？然後我看到有三種人呢，就是 exactly 我自己想的三種，所以想跟大家分享一下我覺得哪三種是我絕對不會跟他們做朋友先的。咁第一个咧，我亦都见到好多人有写低呢一个答案啦，就系、是、双面人。哇，呢、這个双面人系真系咁多留言之中最多观众系讲双面人呢样嘢咯。哦，真系啊？系啊。但反而对我嚟讲，算系最低 level 咯，即系三个里面嘅最低 level。对我嚟讲，活咗咁多年人啦，我都有遇过多唔同种类嘅双面人。好啦，我而家要开始爆料啦，但我唔会讲边个嘅，就因为我住喺韩国啊，所以我都有好多机会认识韩国嘅 creator 啦。其中一个系特别厉害嘅，我喺某个场合，我同佢识咗之后，因为佢大过我嘅，所以我会叫佢 Onnie 啦。识佢嘅当下，同埋我同佢每次见亲面嘅时候咧，佢都好似系非常之照顾我、关怀我咁样，即系就话啊，我哋下次食饭啦，跟住啊，好耐冇见啦，跟住揽啊。我嗰阵每次同佢见面嘅时候，我都会觉得佢哇，世界上最好的姐姐咁样啦，简直系亲切咯，我觉得超亲切。我会系佢嗰个反应系令我觉得，哇，佢真系好 take care 我，所以我都一定要对佢好好，即嘅嗰只感觉。跟所以佢话啊，我呢 pop 生出嘅，我呢会俾嘢，俾啲嘢你咁样。其实已经几年前嘅，傻傻地真系相信佢会揾我食饭，或者佢会主动 contact 我。其实我唔系话贪佢请我食饭，定系贪佢要俾我，纯粹系觉得佢嘅好亲切，所以我都会好想同佢变亲近啦。但系佢一次都冇揾过我咯。然后我哋每一次见面都系因为工作场合咁啱见到。佢系咪即系好随口可以讲出呢啲说话嘅人？即系可能佢对个个人都系咁样。系，佢系讲英文同讲韩文嘅。譬如讲英文嘅时候，好似好 welcome 你，好热情嘅嗰种。即系佢点解要咁样做？我觉得系佢习惯啦，已经。点解我会觉得佢双面？系因为佢嗰个热情同冷淡咧，系哇，甚至乎系我主动揾，因为我见到佢好耐冇揾我嘛，咁我系真心想同佢变亲人，所以我咪主动揾佢咯。我有个 cut off 嘅，佢又系答嘅时候就话啊好啊 ，sorry， 我而家好忙啊，即系一次、两次、三次 ，OK， 应该系真系忙嘅。但四次五次都是这样，跟住我就觉得我已经去到我那条界了，即我其实我都找了他五次了，我不想再这样贴他的冷屁股咯。即他心里面可能会想，喂，即如果你不想跟我做朋友，或者你不喜欢跟我亲近一点，你可以不需要这么热情嘛。你夹咪做到朋友咯，你不夹其实没需要很刻意去营造一个气氛是你们很 friend 这样嘛。即我想讲呢，是甚至乎因为我们每次工作场合他都会展示他这一面的时候，导致身边的人都以为我们很 friend， 但殊不知其实我们吃过一次饭咁大把，是一次。所以我会形容他是双面人，但他又没有说做什么对我衰的，纯粹是他有这样不同的面貌，我觉得很神奇。但这个 creator 本身是即你的前辈，定是他做得久过我，所以是我的前辈。即他可能很想跟 show 给人看，他跟很多 creator 都打好关系，他的人脉很广之类的。我觉得我不得咯，呢啲即我做不到那些懒 friend 那些，我觉得冇意义咯，有什么必要啫？咁可能他曾经因为营造这些形象而获得过好处，我不知道，但是我自己是不buy这件事，所以引致到我之后去看他的 video 的时候，我都会想，他们是真的 friend 还是 business 的关系，你看不出的。那时真的觉得他是世界上最好的 Onnie 咯，我挺夸张，可能因为我太小入世未深，才被他呃到。但如果现在你再遇到类似的朋友或者 creator，
都是可能是对你咁热情，咁你会唔会打定一个可能输数，觉得诶佢、哎、可能都是扮嘢嘅啫？即系你会唔会有一个咁样嘅错觉？我会有防范咯，而家即系人哋咁热情对你，其实系可能有好多原因嘛。即系我曾经都系 YouTube 嘅后辈过啦。我嗰阵做 YouTube 冇几耐嘅时候，我系会好想同即系无论系前辈或者同辈，我会想同所有人都可以成为朋友咁样嘅，所以我会好热情咁样。同大家 say hi， 即是我会想 keep 到一个友好的关系。都曾经有些人可能是有被我吓亲，即如果你说有那个情况的时候，我会知道咦有机会那个人是好像我这样想想想跟我亲近，但是也都有机会他是双面人，我会后退一步去观察一下先咯。即但我一定不会说跟他交恶或者是不接受他这个好意的、嗯、我都会接受了先，但我就会慢慢观察咯。因为自己曾经有受伤过的时候，你就会保护自己的开始。第二个讲绿茶婊先，因为呢个又是我亲身经历，唔知道用绿茶婊嚟形容佢啱唔啱，大家听完之后再同我去判断下啦。上到中学嘅时候先至识呢个朋友啦，成个中学都同佢几 friend 嘅，即系佢系我其中一个 best friend 咁样啦。我嗰阵觉得，咁然后到我 form 5嘅时候，冇错，我系会考年代的。anyway， 佢又识咗一个男仔 friend 咁样啦，咁然之后又介绍埋嗰个男仔 friend 俾我认识。唔知点样，跟住后来慢慢就变咗我同个男仔又多咗相处嘅时间，即系我同佢出街啊、食饭啊。嗰阵系16岁嘅我，年少无知嘅我，哦、即系好快就即系中意咗嗰个男仔。然之后出街嘅时候，其实都有拖下手啊嗰啲。所以我会觉得我哋系拍紧拖咯，因为我嗰阵觉得唔一定话啊，我哋拍拖啦，或者你要唔要做女朋友啊，唔需要讲呢啲说话。有时系感觉 OK， 我会觉得有种系即系好自顺其自然咁样就变成恋人嘅嗰种方法。咁我嗰阵就以为我哋系咯，因为我哋出街系好自然会拖手嗰啲啦。有嘢未讲出嚟咁样。kiss 都有啦，系咪好正常？会以为系情侣啊？系咪初恋呢、這个？佢咦？唔系，你听埋我先，你听埋我先。O K， 系啦，因为我冇将佢计入初恋度。哦 ，O K， 系啦。咁因为佢我好朋友，我当然有同佢讲我同个男仔发展到咩嘅程度啦、嗯。其实系一开始我对个男仔有好感，到我觉得我同佢拍拖嘅基本上成个过程，我都有同我friend 分享的、嗯、所以他是全部都知道啦。正当我很开心就继续跟那个男仔约会的时候，我就忽然间知道了我的 friend 去了他家过夜。哈、啊、喂，他明知道但是他这样做是真的想怎样？是啦，想怎样呢？就算他是要跟那个男仔一起，他都可以跟我说喂，我要跟那个男仔一起，你不要喜欢他，就是这些讲清楚几好啊。咁、嗯、我最多就放弃，或者如果我唔放弃，我咪同佢争咯。即系虽然我应该唔会同人争嗰啲人，即系点解佢要静静鸡咁样去男仔屋企过夜，而嗰个男仔又会俾佢，唔系好似系个男仔带佢翻屋企噶。所以我唔系好记得个细节，因为嗰阵超细个，因为嗰阵16岁，已经隔咗十几年。但我而家仲好嬲咯。当然我有问佢哋有发生咩事啦，我个中学同学都好老实咁同我讲话。他们有 kiss。Oh my god！ 哇，但我觉得对一个16岁的少女来讲，很大件事了，其实 kiss 了已经。我觉得其实真的挺喜欢那个男仔，而且我觉得我们已经拍拖了嘛。嗯。跟着所以我就会觉得那个女仔是完全背叛了我，即是她知道我这么喜欢那个男仔，她都要叫我长脚。但是你有没有想过会不会是他们本身一起了？我后来也有想过这个问题。但是他们两个都没跟我说，其实我甚至乎会想到他们会不会甚至乎已经再进一步了呢、嗯、因为好像是不止去一次过夜，我真的当他很好朋友，他那时候应该都知道我当他超好朋友。那他说完给你听，他自己有没有 feel sorry 啊，或者怎样先，还是他的态度是怎样？现在我印象中他的态度好像是道了歉，但是 feel 不到他很真心那种，反而是个男仔他有真心跟我道歉的。后来啦，其实我同个男仔后来间唔时都有倾偈咯，唔算 keep contact 嘅，就系间唔时，因为我哋互相有 Facebook， 即系间唔时可能见到大家有啲咩失落嘅时候，或者系有啲成功嘅时候，我哋
就會有啲鼓勵嘅説話，或者係讚美嘅説話，即係或者咁樣回應下啲 post 啊，咁樣間真係好間唔時，因為而家都冇用 Facebook 好耐。嗰陣中學咧，好興係可能考完個會考就會去一個嗰啲 summer camp 啊，我哋就去咗南丫島。我嗰陣覺得佢係我好朋友，我唔應該為咗個男仔同佢反面嘅，我唔應該等其他人會傷到我哋感情，所以我就選擇咗原諒佢啦。所以我先至同佢去到嗰個 summer camp 啦。去完個 camp 之後，我終於俾自己嘅理智蘇醒咗，所以唔得，我點會可以同呢啲人繼續做朋友呢？個嬲係之後越諗越嬲，唔係當下。我其實當下冇咁嬲嘅，當下唔知點解我會覺得 keep 住呢個朋友，我都唔想將我嘅怒氣表現出嚟。所以之後我哋就住咗交咯。但係我到而家十幾年後，我都咁嬲。我係咪仲好 care 呢件事，定係點樣呢？其實我覺得，我不知道這是什麼情緒，我都是你覺得做人不應該是這樣，你想不明白為什麼有人做人可以這樣，是的，所以真的沒辦法接受這類人在我身邊，連在我身邊我都接受不到，不要說跟他做朋友。而第三個呢，就是機心重的人。機心重其實都有很多方面的嘛，我想說的是比較是偏向於利用人嗰方面嘅，咁呢個人咧，其實佢唔 exactly 同我有直接關係啦，咁但係因為咁啱，我同佢都有好多共同認識嘅人，係留意唔係朋友，係共同認識嘅人啫，簡稱呢個人做 A 啦。只要佢知道嗰個人對佢工作方面係有幫助嘅話，佢就會主動同佢成為朋友，譬如係可以幫佢賺到錢啦，或者是可以免費提供一些他本身可能要花錢才做到的事，即是他可以省了一些成本，貪小便宜拎人著數的那隻。當然其實我跟他有更多其他方面的不好的，但是利用這方面他是沒有對我做過。但是我們共同認識的人，那些人其實不是特意跟我說的，只不過他剛巧說起一件事，而剛巧這件事是跟 A 有關，即自己在那裡連返那些時間、人物、地點這樣的時候，我就發覺咦，利用這樣咯。其實我會覺得這個人很聰明，如果用褒義詞去形容這個人的話，他就是很積極求上進，因為他想賺到一些錢嘛。他繼續這樣，其實他身邊不會有朋友咯。但是為什麼他身邊會有朋友呢？即經過我和我身邊的人有時都會討論他這樣啦，可以成為到他朋友的人呢，一呢就是還未被他利用到，二呢就是被他利用了但是他們不買，後者是多一點的。其實所有都是利用一買一買，我有你這個需要，你又需要我那樣東西，那我們會互相配合咯，那這個就是互相利用咯。但有時可能你是朋友之間，你就覺得哦，咁唔緊要啦，即係因為朋友嘛，所以你幫下我，我幫下你咯。咁可能佢哋係會覺得係咁樣朋友之間嘅互相幫助啩。咁但係喺我哋外人嘅角度睇嘅時候，嗰個互相幫忙嘅比重啊，係好明顯嘅。同埋嗰批人其實我覺得係比較善良嘅。甚至乎其實是有一個跟我說了一個例子，跟住我一聽到的時候我就覺得，即擺明就是要利用你的人物、你的關係才跟你 friend 的。你會瞪那個人不抵？我超瞪那些人不抵咯。哦，那些即可能我本身對那個人是已經有個不好的印象，再加上我知道他這麼多利用的東西之後，我就更加不喜歡那個人咯。但是利用這一部分我覺得都頗大的，重點是他利用完呢經常又不認，我們有眼看得出的嘛。 Oh my god， 我們就會覺得唉，很噁心啊整件事。即如果你成為了一個被利用的對象，即你 feel 到他是這樣利用你，你會怎樣？你說用的人是他還是第二個人先？他咯，當我一定不會讓他埋我心。即是他利用我，那我就利用他咯，有少少幼稚報復心態，但我有咯。可以避免的話，其實我都不會想跟他有關聯，利用我的那個對象不是他的話，即可能第二個人的話，可能我就覺得得啩。即不知道，可能我對那個人有偏見， sorry。 假設如果有一個人，我當可能他是 creator 先，看中你這麼高人氣，然後他就想辦法跟你的 friend 黏埋嚟到，之後會在 YouTube 上面更高的曝光啊，或者更加多的得益，那你會怎樣？
其實有咯，真係。所以我覺得點解越做 YouTube 耐，我就嗰個警戒心越嚟越重，同埋我都會開始知道點解當初我咁有熱情去親近啲大前輩嘅時候，大前輩們可能會驚，就係因為佢哋可能有遇過呢啲事。唔知道，我覺得呢個係一個好現實嘅社會，所以多多少少都會有利用呢樣嘢。成日會唔會諗到負面？但譬如可能佢約我食飯，我都會食嘅。咁啊喺食飯嘅時候去觀察一下佢嗰個目的，或者係佢有幾咁渴求呢樣嘢咯。如果佢擺明就係我要利用你嘅人氣去令到我忽然間多好多個訂閱咁樣，咁如果係好明顯嘅話，我會有埲牆喺度咯。即係你會慢慢唔同佢聯絡咯，係嘛？我唔會唔同嗰人聯絡啊，我覺得禮儀上搞到件事咁僵，我唔希望同人為敵嘅，我係一個和善嘅人，所以因為你慢慢會睇到佢個性噶嘛，你同佢相處嘅時候，雖然可能係真係想利用我的人氣去做乜嘢做乜嘢，但係可能佢係有某啲我接受到嘅原因，咁呢個我就會覺得 OK。同埋有啲利用人嘅人係真係要利用你嗰刻先同你 friend， 唔需要你嘅時候，跟住可能就會冇咁多慰問，即係嗰只係特別乞人憎。而家我住韓國啦，有可能以前識落嘅一啲做嘢嘅時候識落嘅人，無啦啦會 message 我，你可唔可以幫我買一著上去就減5kg 嗰條牛仔褲咁樣？跟住睇我同佢可能唔知幾多年冇聯絡，咁樣有少少唔啱咯，我覺得。如果你平時同我係交情好嘅話，幫佢買一樣嘢咁樣，咁其實如果我同佢 friend 嘅，我買埋我 send 埋俾佢，唔收錢都冇所謂噶。不過呢個題外話嚟嘅啫。咁除咗 Mira 啱啱講嗰三樣之後咧，其餘好多觀眾咧都會有其餘額外三類人咧係覺得唔中意，包括就係自我中心啦、重色輕友啦，同埋有事中無言無事係迎春。自我中心係咪真係覺得世界都圍住佢轉啊？自私算係係。但其實因為呢個世界實在太多自私嘅人，太多自我中心嘅人，但其實咧，自不然就唔會想同佢出街嘅。我覺得，譬如去旅行，佢一定要去某個景點度打卡，佢一定要食到某樣嘢先至罷休嘅，即係佢唔會去考慮下我哋可能唔順路啦，或者係有其他人唔想去啦，佢唔 care 其他人啊嘛，咁就自不然就唔會想再同嗰個人繼續有來往噶咯，我覺得。咁重色輕友嘅人咧，你會唔會特別覺得唔想做同呢啲人做朋友？但係咧，我以前有少少重色輕友噶，但係少少真係唔係好嚴重。突然間諗起我個 friend， 佢完全重色輕友，即係佢一拍拖嘅時候你係揾唔到佢噶。咁誇張？佢分手嘅時候咧，你先至會揾到佢咯。你就會忽然間可能三年之後先會見到佢咯。所以佢其實佢都有反省，就係佢覺得嗰三年佢冇曬朋友咁滯，佢都覺得自己好慘。之後拍拖嘅時候，佢都有改善自己呢樣嘢。你拍拖嘅時候，你冇曬朋友，咁你分手嘅時候，即係你有朋友陪你疗伤都偷笑啦，但我觉得要睇嗰个朋友嘅性格，即系如果佢系嗰只，即系因为男女朋友然之后消失啦，咁但系要你帮助嘅时候出现，嗰啲咪黑人憎咯。网友们讲嘅呢几个 point 我都系同意嘅，但系 priority 上面就系我自己分享嗰几个我系特别睇得重，即系 kind of 亲身经历过，特别有感。我点解今次会好兴啊？讲到。平時係勁溫和噶嘛，但係渣男我都係冇咁激動，我今次勁激動，即係朋友對我嚟講係好重要，所以係啦，希望大家識到好好嘅朋友咯。係啦，今次嘅睡衣俾大家睇清楚先，睇唔睇清楚？好，冇電啦，咁我哋下次再見啦，希望大家注意心思大啦，多謝曬，拜。